저기 있었거든요. 고양이 건 고양이. 야, 근데 사자 소리 이렇게 난다는 거 들리는구나. 나 어떻게 할까? 으르렁거리는 소리가 난다. 저 산 위에 있는 건데 거의. 되게 웃기지 않냐? 그 소들도 니는 아까 못 들어. 사자가 울면 소들이 스트레스 받아. 그래, 한국에 사는 애들일 텐데 태어나서 사자 소리를 들어볼 일이 있었겠어? 응.